야, 큰일 났네. 녹화를 안 눌러놨네. 기존에도 그건 했지. 유튜브 채널 들어가서 동영상 올려놓는 거. 너 본 적 없어? 아니 그러니까 영상은 찍긴 찍는데 전 잘 안 봤어요. 아니, 올렸는데 안 올렸는지 그거 궁금하네. 그래요. 내가 내일 중으로 문자로 따로 주소 보내줄게요. 거기다 올릴 거니까. 근데 오늘 수업한 거는 지금부터 녹음이 되고 있을 거예요. 녹화가. 아빠 안 올라오더라고. 계산 다 하셨습니까? 아닌데? 이게 저 형태로 만들려고 그랬어요. 이걸로? 양변에 6엔 더해준 다음에 저걸 6엔 더해준 다음에 그 n 더하기 5로 그 모든 변에 나눠주고 극한 해가지고 최고창 해가지고 했는데 그게 3에서 3까지니까 답이 9예요? 네, 그건 맞아요. 왜요? 저는 감으로 봤을 때 저거는 어차피 3이 될 것 같으니까 야! 아니 3n이 그리고 3n을 하면 9n이니까 이쯤 보면 딱 그쯤이 나오지 않을까 했어요. 그래요. 저게 진짜 대충 푼 방법이긴 해. 어차피 보통 극한을 많이 대충 풀기는 해. 빨리 풀어야 되니까. 근데 3n보다는 얘를 그냥 잠깐만. n분의 n일 때 얘를 3 취급하는 것도 나쁘진 않아요. 그러니까 지금 여기서 보면은 어차피 차수 차이가 난단 말이야, 지금 위아래가. 그러면은 그렇다고 얘네 둘을 무한대로 취급을 해줄 순 없잖아. 자, 그랬을 때 요거를 보는 게 좀 중요한 거예요. 아까 말한 게 조금 비슷했어. 나쁘지 않은 방법이긴 했어. 근데 얘만 더하면 돼. 그 다음에 얘를 꼴로 만들어줘야 되니까 양변에 n을 나눠줬어야 되고 그러면 답이 나왔을 것 같아요. 다시 한번 못 들어봤어. 그러니까 6n을 붙이는 것까지는 괜찮아. 네. 근데 사실 얘 의미 없어요. 그쵸. 어차피 얘는 최고차의 문제니까. 그리고 얘가 요렇게 만들어주고 지금 얘처럼 n을 요렇게 얹어주면 여기서 1차로 바뀌잖아. 얘도 나눠줘야 되고. 그쵸? 그러면은 사실상 계산이 바뀌지. 왜? 이런 식으로 바뀌잖아. 여기는 나 수단으로 복잡해진다. 모든 변을 n으로 나눈다는 거죠. 플러스 6인데 자꾸 헷갈려. n분의 요렇게. 최고창 보지 못해요. 정말 최고차만 신경 쓰고 하면 이렇게 돼. 아까 플러스 6 했는 거는 아까 n 쪼개면서 사라지니까. 그러니까 당연히 답이 9가 나와야 돼요. 근데 네. 제가 한 거가 그러니까 6n을 모든 변이 6n을 더하고 n 더하기 5로 나누는 게 나쁜 방법은 아니야. 그럼 계산이 틀린 거예요? 계산이 틀린 거 아닐까? 해볼까? 맞는 맞을 것 같은데? 잠깐만, 그러면 n 플러스
그럼 네, 저는 플러스 구인데 구현제부터 해? 그러니까 만약에 6n을 먼저 더하면은 이 분모가 n-1이어야 되니까 위에는 6n 제곱 뭐래? 아, 이런 상황이 있잖아. 네. 근데 n-1 분모에다 해줘야 위로 올라갈 수 있으니까 6n 제곱 더하기 6n이 돼야 쟤는 합쳐질 수 있는 거죠. 어차피 상관없겠구나 그러면. 올라가긴 하는구나. 아, 맞는 거 같은데 그러면? 뭘 잘못 계산 실수인 거 같은데? 사막함수는 아까 얘기했으니까 쟤는 쉬울게요. 쟤는 둘 다 마이너스 1에서 1까지. 맞아, 범위 자체는 얘는 여기 붙어 있는 것만 명심하면 되겠지. 이렇게. 자, 그럼 연습 문제 있는데 또는 뭐죠? 혹시 교재 몇 개 썼니? 한 학기에? 다음에는 그 수학의 쌤이랑 하이네스 응. 나고 그 다음에 계약을 하면 센이랑 하이하이를 했어요. 그리고 기출 그리고 기출하고 저희 학교는 그 스트 수특을 거의 부교재는 아닌데 쌤이 풀어보라고 하는 문제에 수특이 있어가지고 수특을 풀고 했어요. 야, 수투 풀 정도면 열심히 하는 학교인데? 공부 열심히 하는 데야? 수투 풀 정도면? 왜? 저희 학교가 좀 늦가기라가지고 아니, 그 정도면 열심히 하면 돼야. 호동을 워낙 많이 받아주고. 전교 1등, 야, 전교 4등이 모의고사 평균 등급이 4, 5등급이야. 그런 학교도 있어. 전교 4등이야, 걔가. 내신 1점대야, 지네 학교에서. 있어, 대전에. 대전 근데 좀 공부 잘하잖아요. 일부 학교. 국가 그거 아니야? 대전? 대전도 그거 그러니까 막 충고나 막 일부 학교 있어. 거기는 진짜 피 터지는 곳. 들어가면 전쟁터. 근데 아까 말한 학교처럼 널널한 데도 있어. 진짜 막 애들 다 놀고 선생님들이 신경도 안 써가지고 그냥 전교권 애들도 막 진짜 수준 심각한 수준. 막 수학 4등급, 3등급을 찍어본 적이 없대. 자기 인생. 근데 전교권이야 이거. 학교에서 딱 그 시험 범위 뭐에서 나온다 그것만 딸딸딸 외워서 나가는 거야. 그러면 내신 좋겠다 나오니까. 그걸 그리고 참 교재 물어본 게 다른 게 아니라 연습 문제가 있는데 얘는 기존에 수업 때 풀었니? 숙제로 했니? 근데 저희도 이 교재가 처음이에요. 그 개념 원리가 처음이라서. 네, 근데 숙제로 했던 것 같아요. 그거 있잖아. 그 뒤에 네. ABC 이거랑 RPM이랑 두 개잖아. 할 수 있겠어? 근데 그때도 책이 두 개였는데 하나는 거의 안 써. 그냥 이것으로 진도만 나가려면 근데 이거 숙제 안 나고. 야, 씨, 그게 장난이야! 자, 그러면은 이렇게 하자. 연습 문제에서 문제를 고르자. 내가 봐도 연습 문제를 다 푸는 건 조금 그럴 것 같고. 그러면 숙제로 풀 것만 지금 고를게요. 그리고 1번이랑 4번이랑 5번. 그 다음에 8번, 9번, 12번, 14번, 16번,
그 다음 18번. 요거는 필수. 나머지는 복습하면서 푸시고 싶으면 푸시면 될 것 같아. 와, 숙제 내니까 옛날에 과외 할 때 같다. 괜찮아. 카톡으로 숙제 보내는 건 안 해. 과외 할 때는 그거 좀 많이 했어. 지금이 10시, 딱 10시입니다. 그러면은 잠깐만. 등비주얼을 극하네. 오케이. 자 봅시다. 등비수열의 극한입니다. 등비수열의 극한이 어떻게 보면은 단순하다 그러면은 되게 한없이 단순하다라고 볼 수 있어요. 왜냐면은 수열 중에서 등비수열이 뭐야? 계속 곱해서 올라가죠. 일정 비율로. 그렇기 때문에 수렴과 발산 판단이 좀 빨라. 일반적으로 공비가 1보다 커지는 순간 어떻게 해요? 그냥 무한대로 빵 터지는 거고, 반대로 공비가 마이너스 1 이하로 가면은 볼 것도 없죠. 여기는 진동이에요. 단순하죠. 그 다음에 나머지 경우는 수렴하는 경우입니다. 자, 마이너스가 발산인 이유는 이해 가십니까? 진동하면서 발산하는 거. 설명했어. 이거 얘기한 거야. 그냥 처음에는 예를 들어서 그냥 마이너스 1로 시작을 합시다. 근데 그 다음 마이너스 2로 시작하면은 그 다음은 어떻게 돼? 4. 양수가 됐다, 암수가 됐다. 그렇지. 그래서 진동폭이 어떻게 된다? 처음에 하나, 둘, 셋, 넷 이렇게 하면서 어떻게 돼요? 진동 형태를 띠죠. 그래서 얘네 가지고 판단하는 문제가 종종 나와요. 이렇게 또 뭐 이렇게 이거를 등비수열을 막 섞어가지고 여기다 식을 써놔. 그 다음에 해당 식이 또는 해당 식의 극한값이 있을 때 또는 발산할 때 여기에 있는 미정계수를 구하라고 하든지 아니면은 뭐 이런 걸 구하라고 하든지 합니다. 그래서 원리는 되게 단순해요. 그냥 곱해주는 숫자가 뭐기 때문에 여기서부터 여기 사이면은 분수 얘기하는 거죠. 그렇기 때문에 분수 중에서도 무슨 분수? 함수한 그냥 분자가 작은 거. 분자가 분모보다 작은 애들이니까 1보다 절대값이 작으면 그러니까 얘는 0으로 수렴하고 이런 얘기죠. 대자곱들의 1이니까. 이제 이런 단순한 걸 기준으로 가요. 시작은. 이제 이런 것들이 쭉 나오죠. 아까 보여준 예시가 이거예요. 점점 커지는 거. 폭이 커지는 거 정확히는. 자, 그리고 등비수열 수렴 조건 이렇게 나옵니다. 자, 얘 수렴 조건은 사실 되게 간단하지. 왜? 앞에서 나와 있는 그 4개 조건을 다 종합을 해보면 간단하잖아요. 왜? 등비수열이 발산하려면은 1보다 크면 돼. 그러면은 수렴하려면은 1 이하여야겠구나. 1을 포함을 해서. 그 다음에 절대값이 1보다 작아야 된다니까 마이너스 1보다는 커야 되겠구나. 이렇게 해서 수렴 조건이 바로 완성이 됩니다. 근데 얘가 붙으면 조금 달라요. 요게 추가합니다. 그러니까 공비가 막 무지기수로 막 커져. 100이야, 1000이야. 근데 앞에 A가 붙었는데 얘 제가 0입니다. 이러면 끝나는 거예요. 그냥 0으로 수렴. 이런 식으로 끝낼 수 있다.
그래서 요게 그냥 포인트로 나와요. 선생님, 근데 아까 네, 그 공비가 네. 절대값 1보다 작다 있었잖아요. 네. 그게 그 그래프가 이렇게 작아지다가 0에 가까워지니까 0이 수렴한다고 보는 거예요. 예? 그러니까 그 0이 수렴한다는 게 공비가 그래프로 표현하면은 얘가 만약에 요거면서 요거면 이런 느낌이죠. 근데 음수에도 상관없는 거. 음수, 그렇지. 얘가 이거면 요렇게 가는 거고. 그래서 영어로 수렴을 해. 어우, 끔찍한구나. 근데 너희 수학적 비난법은 열심히 했니? 나 이제 시작하겠어. 아, 그래? 3학년 2학기 되면은 수학적 비난법 꼭 다시 공부해. 2학기 올라갈 때. 정시 준비하는 게. 비난법 문제는 항상 출제가 되니까. 꼭 풀어보세요. 그게 이제 얘네랑 같이 합쳐져. 수열이. 거의 수열이랑 같이 한다는데 수열 아니면 급수. 그러면 조금 풀기가 까다롭게 변해요. 자, 그래서 등기수열의 극한, 다음 극한을 분사하고. 자, 이거 극한 조사 어떻게 한다? 다 고쳐주시면 돼요. 지금 이렇게 돼 있는 거 있죠? 요거를 n스꼴로 그냥 변환을 해주세요. 다. 앞에 플러스 1이 있든 아니면 앞에 곱이 있든 요거를 다 n이 될 수 있게 편하게 좀 변환을 해주세요. 이게 첫 번째예요. 그 다음에 짜라란. 자, 이게 뭐 한 거다? 분모 분자에 있는 요거 하나를 제거를 해줍니다. 그래서 여기 붙어 있죠? 자, 굳이 이거를 만드는 이유가 근데 뭘까? 그냥 너무하다냐. 자, 이걸 만드는 이유가 뭐냐면은, 야, 여기서 한 번 더 나눴잖아. 나눠 들어가는 이유가 뭐냐면은, 얘가 n이 당장 무한대로 가. 그러면은 얘네들은 무한대로 뻗치자는 말이야. 근데, 야, 분모가 분자보다 크게 만들어버리면 걔 0으로 가지, 0으로. 그래서 0으로 가는 애들을 추적을 해서 제거를 하자 이거야. 얘네 0 나오고 얘 0 나오잖아. 그러면 얘도 사라지고 1이랑 9분의 1만 나오니까 계산이 편해지죠. 그러니까 여기서부터 슬슬 좀 이해가 안 되는 상황이 펼쳐져. 아니 왜? 이거 9회로 나눠야 돼. 8회로 하면 돼. 자, 8n으로 나눴어요. 그럼 어떻게 돼요? 분모가 분자보다 작죠. 그럼 얘 어떻게 돼요? 점점 숫자가 커져. 얘가 또 다시 발산해버리지. 그래서 계산을 할 때 분자가 분모보다 작은 꼴을 강제로 몇 개를 만들어서 지울 걸 지우고 남은 걸로 계산을 하는 거예요. 이제 극한을 구한다는 거에 익숙해져야 돼. 극한을 구한다는 것 자체가 야 조금이라도 수학적으로 제거할 수 있는 찌꺼기가 있으면 걔네 싹 쳐내자 이거야.
그리고 구할 수 있는 거 가지고 나머지 정말 극한값을 구하자. 왜? 극한값이 정확한 수치입니까? 아닙니까? 정확한 수치가 아니야. 그렇기 때문에 이런 찌끄레기들을 싹 다 버릴 수가 있는 거예요. 그래서 이렇게 갔을 때 가장 근접하는 이쪽으로 근접하는 수를 찾아내자 해서 만드는 게 이거예요. 이렇게 생각하면 쉬워요. 그냥 최대한 제거할 수 있는 걸 강제로 제거하게 만들어서 뭐만 남긴다? 쓸 수 있는 숫자만 몇 개 남긴다. 그리고 계산한다. 그러면 n을 가지고 있는 숫자가 0으로 수렴해서 없애려고 한다는 거죠. 다 n승의 꼴이니까 이게 사실상 무한대분의 무한대잖아요. 근데 아까는 n이 어디에 있었어요? 밑에 존재했잖아요. 그렇기 때문에 편하게 그냥 최고차만 비교를 하자가 됐는데 얘가 지수에 올라가 버리니까 이제 곤란해지는 거죠. 그래서 지수로 변할 때는 다른 지수가 있는 걸 갖다가 제거를 해버리는 거죠. 자, 그 다음에 여기로 갑시다. 자, 이 친구도 과정은 뭐 거의 비슷해요. 어떻게 했다? 얘를 싹 다 바꿔버리죠. 자, 과정을 보면은 되게 간단해. 뭐로 나눈 것 같아요, 지금? 3의 n승. 그치, 3의 n승으로만 나누니까 얘가 사라지고 여기가 9의 n제곱이 붙어버리죠. 그 다음에 여기도 어떻게 돼? 2 곱하기 3의 n승분의 2의 n승꼴이 돼버리죠. 그렇게 해서 불필요한 것들이 제거가 돼서 요것만 살린다 라는 거예요. 물론 이런 예도 있습니다. 근데 솔직히 얘는 계산할 가치가 없기는 해. 둘의 차이가 어떻게 제곱을 하면 할수록 점점 격차가 벌어지는 게 보이니까. 그래도 걱정 안 해도 되는 게 잘 안 나와요, 수능에. 자, 또 얘입니다. 자, 이번에는 AN이 뭐 한다? 정보를 줘요. 수렴한다 라고만 정보를 줍니다. 그 다음에 요게 값이 나온다고 했을 때 라고 시작을 하죠. 그러면 아까랑 똑같이 가는 거예요. 어떻게? 자, 4의 n승이랑 3의 n승이 있네? 그러면 자연적으로 머리에 뭐부터 나온다? 4의 n승으로 싹 다 나오는 거야. 그러니까 최고차하고 나누는 거랑 어떻게 보면 약간 미묘하게 비슷해요. 자, 그렇게 해서 얘네를 나누고 나니까 AN 남고 여기는 여기 플러스 2네. 마이너스 9 곱하기 4n 제곱분 4의 n승분의 3의 n승 요렇게 나오고 이렇게 정리가 됩니다. 자, 그 다음에 판단을 내리는 거예요. 어차피 뭐 된다? 얘는 0이고 얘도 0이니까 요거는 의미가 없네요. 그러면은 유니트 물론 여기서는 그냥 수렴한다고 했으니까 알파로 바꾼 거예요. 미래 통째로 잘해주네. 가 뭐다? 2. 그럼 얘가 이렇게 되죠. 그러니까 이런 귀찮은 작업을 슬슬 좀 하긴 해야 돼요. 근데 솔직하게 나도 수능 수학을 지금 거의 3년 넘게 보고 있지만 솔직하게 얘기해서 미적분 지금 미적분 책에 나오는 미적분 파트 나도 왜 하는지 잘 모르겠어. 대학교 들어가면 필요하긴 해요. 여러분들 학과에 따라서 갈리긴 하지만 근데 실생활에서 써먹을 일은 별로 없더라고. 자, 갑시다.
24번에 1번하고 3번만 해봅시다. 아. 저 1번을 잘 모르겠어요. 아, 왜? 1번이 되게 좀 비교하기 미묘해요. 근데 루트 5의 n승이 생겨가 그래서 저는 저 상태에서 제일 큰 숫자로 나눈다 했으니까 루트 5의 n승으로 나눴을 때 분모가 0이 되니까 이게 좀 비교하기 되게 미묘해요. 그냥 5랑 2였으면 참 좋았을 텐데 심지어 지금 상황이 이렇게 돼 있잖아요. 그래서 꼴을 만들어주긴 해야 되는데 이거 얼핏 보면 얘가 크기는 해. 아니 유리화됐죠. 사실 나는 유리화도 안 했거든. 그냥 나는 이게 n성으로 쪼개버려가지고 잠깐만 한번 보자고. 자, 이렇게 되면요 얘가 어떻게 돼? 루트 5n 분의 루트 4n 1 플러스 루트 5의 n승 이렇게 되거든요. 근데 얘 극한으로 보내버리면은 무한대로 보내버리면은 얘가 뭐가 돼? 0으로 가지. 그럼 얘 어떻게 돼? 발산이라고 그러지? 0으로 가면 네 그렇습니다. 얘는 값이 어쨌든 존재하지 1이든. 근데 얘가 0으로 향하지 지금 극한 값이. 그러면은 이
수의 결과값이 어떻게 돼 있어요? 점점 오히려 커지겠지. 말도 안 되게. 무슨 질문이지? 그래 이렇게 설명을 할게요. 여기 100이 있어. 100분의 100에서 숫자가 점점 자가 분모가 계속 줄어들어. 1분의 100으로 변했어. 커지죠 값이. 근데 얘도 똑같다는 거야. 얘가 0으로 향하잖아요. 얘는 고정값이 존재를 하고 얘는 어차피 사라지니까. 그러면은 0분의 1 꼴이 생겨. 그러면 사실상 얘는 발산으로 보이는 거잖아요. 그럼 분모가 0이 되는 상황이 나왔을 때는 발산을 한다고 생각하는 거예요? 네. 근데 이게 뭐일 때만 극한. 그러니까 내가 유리화를 하든 쟤처럼 뭐 아니면 다른 것처럼 표고창으로 쪼개든 뭘 했는데 했는데 0분의 1꼴이 돼버리네? 그럼 얘는 발산으로 보이게 맞아요. 마이너스 0분의 마이너스 1이면 은행 걸렸어. 방향이 바뀌는 거예요, 발산 방향이. 그냥 물론 정말 정확하게 0분의 1은 정의를 못 내려요. 근데 이게 아까처럼 극한이었으면 가능해요. 자, 그래서 1번은 발산 취급을 해주시고요. 자, 3번. 구해주시오? 네. 3분의 1은 없으면 돼요. 사실 되게 간단하게 했지. 얘 3분의 1로 싹 바꿔가지고 그러면 얘 뒤에 사라지고 3n분의 3n이니까 그냥 1. 다음 바로 표현 조건이네. 야 진짜 이거 깜빡하면 모르겠다. 자, 다음 등비수열이 수렴하도록 하는 실수 x의 값의 범위를 구합니다. 위에 거 풀고 내려오긴 하려나? 자, 여기서부터 봅시다. 얘가 수렴을 해야 된대요. 그러면은 어떻게 돼요? 얘가 일단은 무식하게 커지겠다는 얘기지. 어쩜 x가 만약에 이거보다 크면 그쵸? 근데 여기서 수렴한다고 정의를 내려버렸단 말이야. 그러면은 리미터 안 붙이고 해도 되겠다. 근데 아까 그 1보다 큰 게 아니라 2보다 커야 되는 거 아니에요? x. 왜냐면 마이너스 2가 있으니까. 아까. 나는 얘기 아까 쌤이 내가 x만 봤어요 그다음은? 그러니까 x가 어. 그 1보다 클 때 내가 이렇게만 했어? 미안 이렇게 급발진할 때가 있어요. 요걸로 정정할게. 그래서 요거랑 이제 반대되는 범위를 잡아주면 되니까 요렇게 범위를 잡으면 되겠죠. 아까 등비수열 수렴할 때 이거라고 했으니까 요렇게 놓고 따지면 됩니다. 그래서 이거일 때 얘를 풀어서 따져주시면 됩니다. 근데 이제 왜 그러냐면 아까까지만 해도 여기가 배울 때는 그냥 R이었잖아요. 평범하게. 근데 여기가 지금은 어떻게 보면 일종의 방정식 함수로 되어 있기 때문에 얘를 풀어서 생각을 해주셔야 됩니다. 그리고 이거를 그냥 놓고 비교를 할 수가 없으니까 이거일 때와 소품표라고 쓰시면 돼요. 요거
때 두 가지로 나눠서 생각을 해주시면 돼요. 그래서 얘 같은 경우는 x제곱 마이너스 2x 플러스 1이 0보다 크고 두 가지로 나눠서 풀어주시면 되겠죠. 그러면은 답은 바로 구해낼 수 있겠죠. 잠깐만. 자, 그러면은 밑에 거 바로 이어서 가봅시다. 자, 26번 1번 볼게요. 다 푸셨슈? 이거만 하는 거예요? 네, 일단 1번만요. 그래서 범위 어디부터 어디 나왔으니까 마이너스 1 이상 2 이하 나오면 되죠. 얘는 혹시 어떻게 처리했어요? 혈식이 얘보다 작아서 항상 얘보다 큰 것도 있어. 판별식으로? 고생했습니다. 난 그냥 이렇게 만들어. 이것도 나쁘진 않아요. 완전 제곱식으로 바꿔버리면은 어차피 여기가 제곱이고 여기 양수잖아요. 그리고 여기가 0보다 크고 그럼 그냥 항상 성립 이렇게 하셔도 괜찮습니다. 그 다음 27번 풀도록 할게요.
됐죠? 내용이 좀 많이 다르긴 하지. 1에서 9까지 나오면 됩니다. 1 초과 9 이하. 1이구나. 0이라고 했니? 네. 3의 0승은 1입니다. 됐어요. 실수 안 하게 주의해 주시고. 자, 이제 아래 n승을 포함한 거. 요거 마지막이에요, 오늘. 요거 하면 끝입니다. 자, 얘의 극한을 조사하시오라는 문제가 처음으로 바로 등장을 했습니다. 자, 뭐부터 해야 될까? 극한을 조사하라고만 했어요, 여기서. 그럼 뭐부터 시작해야 될까? 아래 N승으로 나무니까? 내가 혹시나 몰라서 지금 위에 이건 안 풀고 내려왔는데 풀고 내려왔어야 되는데 미안. 이거 다 생각해서 푸셔야 됩니다. 그러니까 조사하라는 거는 아까 등비 급수가 수렴하고 발산할 조건들이 있었잖아요. 거기에 맞춰서 얘도 되는지 안 되는지 찾아보라는 얘기예요. 조건이 뭐일 때 뭐다. 그렇게 한 다음에 최종적으로 뭐만 하면 된다? 이게 수열이기 때문에 종합만 내시면 돼요. 얘일 때는 뭐였고 얘일 때는 뭐였고 얘일 때는 뭐였네? 세 개를 합치니까 얘는 발산이다. 얘게 셋을 합쳐보니까 얘는 수렴이다. 옆에는 뭐하는 이렇게 높은 걸. 마이너스 1을 때는 예, 이걸 같으면 안 돼. 마이너스 1을 좀 할 필요가 없네. 이렇게 하시면 조사했다고 보는 거예요. 근데 R 제곱값 R이 1보다 클 때 몇 수량이에요? 1보다 크잖아요. 그렇죠? 그럼 얘네가 뭐가 돼요? 뭐한데? 얘가 뭐예요?
최고차로 나눠야지. 아, 최고차수로 나눠줘야죠. 그러면은 사실상 뭐가 돼? 0대잖아. 얘가 0대잖아. 응, 그래서 그래. 어우, 이렇게 튕겼구나. 자, 근데 이거 조사를 왜 하냐면요. 앞에서 잠깐 설명할 때 일일이 내가 경우를 쪼개서 찾아야 되는 경우가 있다고 했잖아. 이런 거죠. 왜? 여기서 극한값이 뭐가 되도록 하는 뭐의 개수를 구하시오. 이런 것 때문에 그래. 그러면 어떻게? 아까처럼 이런 식으로 경우를 쪼개놓고 야 이렇게 되면 어떻게 될까를 찾아내는 거야. 내가 직접. 그래서 극한값이 마이너스 1이 되도록 만들어주는 거지. 이런 문제들 때문에 저 조사를 한 번은 해보는 거예요. 그냥. 마이너스 1일 때 진도형 나오는 건 무슨 네. 자, 마이너스 1이게 되면은 얘나 공통적으로 가지고 있는 특징이 뭐예요? 역수 추이죠. 응? 저는 역수, 그러니까 n승으로 붙이려고 역수를 취했었어요. 아, 오케이. 그냥 단순하게 생각해도 돼요. 얘는 항상 짝수성 올라가지. 얘는 홀도 되고 짝도 되죠. 그럼 뭐야? 얘는 음수랑 그냥 쉽게 마이너스 1이랑 1이 출력이 되지. 근데 얘는 어떻게 돼요? 1은 오로지 1만 출력을 해요. 그럼 뭐야? 마이너스 2분의 1, 2분의 1, 마이너스 2분의 1, 2분의 1. 진동. 그래서 이제 이런 거에 슬슬 적응해서 그러니까 이 문제는 지금 풀까? 풀자. 그러니까 이런 비슷한 문제들을 이제 직접 찾아야 돼서 하는 거니까 적응을 좀 해봅시다. 자, 29번은 시간 널널하게 잡고 갈게요. 마지막 문제가 10분 잡고 가겠습니다. 일일이 찾기도 해야 될 거고. 이 문제 진짜 좋네. 두 개예요? 네? 두 개예요. 아, 개수를 구하는지? 뭐, 아까 근데 그 두 개가 뭐가 두 개라고 한 거예요? 아니, 야, 예.
했어? 모르겠어? 저는 잘 모르겠어요. 9개인가? 오! 맞았어요? 오! 나 이거 1부터 다 셀 거라고 생각했는데? 어떻게 했어? 그러니까 일단 R이 1로 기준을 보잖아요. 일단 1로 보고 그래서 1보다 크다를 했는데 생각해보니까 R이 5보다 크면은 R에서 나눠야 되는데 그러면 1이 되는 거예요. 그래서 5보다 큰 거 다 빼고 5 아니라고 했으니까 빼고 절대값이니까 마이너스 4부터 4까지 있으면 오. 야. 오, 맞아. 그것도 얼추 많은 풀이야. 오. 그러니까 얘를 실제로 어떻게 생각하냐면은 아까는 조사를 할 때 다 1을 기준으로 갔잖아요. 걔를 기준으로 바뀌었기 때문에. 근데 얘 같은 경우는 뭐 때문에 그러냐면은 아까 나눈다 그랬잖아요. 아까 제일 큰 애로 나머지를 다 쪼개서 없애버리고 시작을 했잖아요. 걔랑 똑같은 아이디어인데 그래서 얘가 R의 n승분의 5의 n승입니까? 5의 n승분의 R의 n승입니까?를 판단을 해야 되는 거예요. 그래서 둘 중에 하나예요, 선택은. R이 이거냐, 이거냐. 그래서 기준이 요거 두 개만 딱 만들어지는 거예요. 그 다음에 아까 말한 거랑은 거의 비슷해요. 그래서 쭉 나눠 봤을 때 결과가 어떻게 바뀌느냐. R이 어떻게 5보다 크면 어떻게 된다고 뭐가 나온다고? 그냥 1이 나와버려. 그냥 1이 툭 떨어져 버리지. 그래서 요 경우만 따진다. 끝입니다. 근데 문제, 정수 아래 개수라고 써있구나. 가연이가. 자, 어쨌든 고생하셨고요. 자, 일단은